హలో ఫ్రెండ్స్, నమస్తే. సింగర్ సునీత మ్యారేజ్ అయిన సంగతి మనకి తెలిసిన విషయమే. రెండో పెళ్ళి ఎంత అంగరంగ వైభవంగా అందరికీ తెలిసిన విషయమే. ఆ తర్వాత సునీత వెకేషన్ కూడా ప్లాన్ చేసుకుని పెళ్లి తర్వాత ఎంజాయ్ చేశారు భార్యాభర్తలు ఇద్దరు. ఇప్పుడు మొదటగా సునీత తన భర్తతో కలిసి తీసుకున్న ఫోటో సోషల్ మీడియాలో వైరల్గా మారింది. ఆ ఫొటోస్ ఏంటో ఇప్పుడు మనం చూసేద్దాం. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ప్రతిరోజు లేటెస్ట్ అప్డేట్స్ మీరు తెలుసుకోవాలంటే పక్కనే ఉన్న బెల్ ఐకాన్ మీరు ప్రెస్ చేయండి. సింగర్ సునీత రామ్ వీరప్పనేనితో కలిసి దిగిన ఫోటో ఇప్పుడు సోషల్ మీడియాలో వైరల్గా మారింది. సింగర్ సునీతకు సంబంధించిన ఫొటోస్ ఏంటో ఇప్పుడు మనం చూసేద్దాం.